또 한 라면 뭐 먹어? 가위보! 와... 좋아해! 완전히... 그러면 15년도? 15년? 우와 다 이겼다. 감사합니다. 2015년도입니다. 균형! 균형! 혁오! 윙윙! 그렇지. 위잉 위잉. 정답! 그렇지. 들어볼게요. 노래 들어봤는데 제목을 진짜 좋아. 노래 좋네. 와 나 꽤 선진하고 웃는데도 아 이건 안되네. 나는 내 나름대로 나를 뛰어넘어서 잘했어. 많이 맞혔어 나는. 갈게요. 갑니다. 갈게요. 균형! JYP 박진영! 어머님이 누구니? 정답! 형! JYP! 형은 형 노래를 몰라요. 나 발라도 몰라요. 아, 발라도 몰라요. 아, 발라도 몰라요. Punjab. 이와 함께하는 이와 같이. 집행이! 이 고양이야. 그 고양이야. 하나? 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 물들 때 그저 하고 깨들었었나 봐 정답! 조규현! 광화문 앞에서 수건! 조현이의 광화문에서 정답! 정답! 광화문 앞 뭐야! 자 이제 저 때부터 깨졌어 깨졌어! 나이들을 좋아해! 이제 팀 호기! 이제 겁이 갔어! 앞에 연주를 다 그렸네! 이게 화제가 됐어 뮤지컬도 했잖아 예? 광화문에서 광화문 연가요? 아니 그러니까 그렇게 그거 안 했는데 뮤지컬도 멍치지 마! 고맙습니다! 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 고맙습니다!